ఫ్లఫీ చిక్ మెరిసే సముద్రంలోకి ఈదుతూ వెళ్ళింది. ఆమె చిన్న రెక్కలు నీటిని తడిపిస్తూ చప్పట్లు కొడుతున్నాయి. నీటి రంగు తుర్కాయి నీలం నుండి లోతైన నీలినీలాగా మారింది. బుడగలు ఆమె చుట్టూ నక్షత్రాల్లా నాట్యం చేశాయి. అప్పట్లోనే ఒక మెరిసే వెండి రంగు డాల్ఫిన్ నీటిలోంచి ఈ ఈ ఈ అంటూ ఆనందంగా ఎగిరింది. మిన్ను అనే డాల్ఫిన్ గాల్లో తిరిగి ఫ్లఫీ చిక్ పక్కన దిగింది. ఆ దూకుడుతో రంగుల నీపి చిమ్మురలు చుట్టూ మెరిశాయి. మిన్ను తిరిగింది. ఫ్లఫీ చిక్ కూడా ఆమెను అనుసరించింది, రెక్కలు ఊపుతూ తీరుతూ నవ్వుతూ. అలలు సంగీతంలా పైకి క్రిందకి ఊగుతున్నాయి. వాళ్ళిద్దరూ కలిసి ఒక మాయాజాలమైన తాళాన్ని సృష్టించారు. అది సముద్రాన్ని ప్రకాశింపజేసింది. వాళ్ళు నాట్యం చేస్తుండగా సముద్రం ఒక స్పైరల్గా మారింది. ఆకాశం వైపు ఒగసి. దాని మధ్యలో ఒక మెరిసే చిన్ని నీటిబొట్టు చంద్రకాంతిలా మెరుస్తూ తేలింది. నీవు సాధించావు, మిన్ను ఆనందంగా చెప్పింది. రెండవ బొట్టు నీదే. అలలతో తిరుగు, ప్రవాహంతో రెక్కలు ఊపు. మిన్ను ఆ బొట్టును ఫ్లఫీ చిక్ వైపు నెమ్మదిగా తోసింది. ఫ్లఫీ చిక్ దానిని తన చిన్న సాచలో జాగ్రత్తగా పట్టుకుంది. సముద్రం మళ్లీ ప్రశాంతంగా మారింది. మిన్ను ఒక చిమ్మురతో వీడ్కోలు చెప్పింది. నువ్వు నాట్యం చేస్తూనే ఉండు, చిన్నదానివి. సముద్రం నిన్ను ఎప్పటికీ గుర్తుంచుకుంటుంది. మిన్ను సముద్రంలో నెమ్మదిగా చుట్టూ ఈదుతూ మెరిసే నురుగు త్రాసింది. ఒక చిన్న గవ హారాన్ని ఫ్లఫీ చిక్ మెడలో వేసింది. ఈ గవలు సముద్రపు గాత్రముంది. నీవు ఎప్పుడైనా తప్పిపోయినట్టు అనిపిస్తే దీన్ని విను. ఫ్లఫీ చిక్ మృదువుగా పీప్ అంటూ స్పందించింది. ఆ ప్రేమతో తడిసిపోయింది. మిన్ను నీటిలోకి మునిగిపోయిన వెంటనే ఆ గవ మెరిసింది. పూడుబొట్టు పర్ల్ గేట్ను మేల్కొలుపుతాయి. కాని ఆశ్చర్యంతో నిండిన హృదయం మాత్రమే దానిని దాటగలదు. సముద్రం నెరిసింది. ఫ్లఫీ చిక్ ముందుకు చూసింది. హరైజన్ వెలుగులతో తలతలలాడుతుంది. అప్పట్లోనే లోతుల నుంచి జెల్లీ ఫిష్లు పైకి వచ్చాయి, దీపాల్లా మేసుతూ. నీటిపై ఒక మార్గాన్ని ఏర్పరిచాయి, హరైజన్ వైపు తీసుకెళ్లేలా. ఫ్లఫీ చిక్ ఒక జెల్లీఫిష్ పై నెమ్మదిగా అడుగుపెట్టింది. అది మేఘంలా ఆమెను మృదువుగా మోయింది. ఆ మార్గాన్ని అనుసరిస్తూ సముద్రం మళ్లీ పాడటం ప్రారంభించింది. అలల సంగీతం, గాలిలో తేలే స్వరాలు, దూరంగా వినిపించే డాల్ఫిన్ పిలుపులు. ఆ మాయాజాలాన్ని తనలో గ్రహిస్తూ ఆ మార్గం చివర సముద్రం నుంచి ఒక మెరిసే ద్వారం పైకి వచ్చింది. ముత్యాల, పచ్చిపూల, చంద్రకాంతితో తయారైనది. ఆమె సాచెలో ఉన్న 3 బోట్లు మెరిశాయి, స్పందించాయి. ఫ్లఫీ చిక్ లోతైన ఊపిరి తీసుకుంది. ఇంకా ఒక్క అడుగు. ఫ్లఫీ చిక్ తన చిన్న రెక్కలతో ముత్యాల ద్వారం వైపు అడుగు వేసింది. ఆమె సాచెలో ఉన్న 3 మెరిసే బోట్లు గాలిలో తేలుతూ ద్వారం చుట్టూ తలతలలాడుతున్నాయి. ద్వారం నెమ్మదిగా తెరుచుకుంది. ముత్యాల కాంతి, పచ్చిపూల వలయాలు, చంద్రకాంతి కలిసిన మాయాజాలపు వెలుగు. ద్వారం లోపల సముద్రపు గుండె కనిపించుంది. ఒక పెద్ద నీటి బుడగ, అందులో జెల్లీఫిష్లు, డాల్ఫిన్లు మరియు మెరిసే చేపలు నాట్యం చేస్తున్నాయి. ఒక స్వరం వినిపింది. ఇది నీకు మాత్రమే కాదు. నీ కథలు, నీ గానం, నీ ప్రేమ, ఇవే మాయాజాలం. ఆ బుడగ చిక్ చుట్టూ తేలింది. నీ సమర్థ స్థానంలో ఆమె తన రెక్కలపై మెరిసే నీటి చుక్కలు పడుతూ, వాటి వల్ల కొత్త రెక్కలు మొలిచాయి. ఆమె ఒక్కసారి ఊపింది. ఆమె ఎగిరింది. ఆమె పైకి ఎగిరింది. ఆమె పైకి ఎగిరింది. సముద్రం మీదుగా, ద్వారం మధ్య కాక, నేగల తెక్కలు